మీరు కూడా ఇలాంటి చాపింగ్ బోర్డ్ యూజ్ చేస్తూ ఉంటే ఇప్పుడే బయటపడేయండి. ఎందుకంటే ఇలాంటి చాపింగ్ బోర్డ్ యూజ్ చేసినప్పుడు దీంట్లో ఉండే మైక్రో ప్లాస్టిక్స్ మీ ఫుడ్ లోకి ఎంటర్ అవుతాయి. ఈ మైక్రో ప్లాస్టిక్స్ వల్ల ఎన్నో హెల్త్ కాంప్లికేషన్స్ వచ్చే ప్రమాదం ఉంది. అందులో మెయిన్ మేల్ ఇన్ఫర్టిలిటీ. మైక్రో ప్లాస్టిక్స్ ఈజ్ వన్ ఆఫ్ ద మెయిన్ రీజన్స్ ఫర్ మేల్ ఇన్ఫర్టిలిటీ. అంతేకాకుండా ఈ మైక్రో ప్లాస్టిక్స్ వల్ల హార్ట్ ఇష్యూస్, గట్ ఇష్యూస్ అండ్ న్యూరలాజికల్ ప్రాబ్లమ్స్ కూడా వచ్చే ప్రమాదం ఉంది. అందుకని ఇలాంటి ప్లాస్టిక్ బోర్డ్ ని బయట పాడేసి ఇలాంటి వుడెన్ బోర్డ్ లేదా స్టీల్ బోర్డ్ ని ప్రిఫర్ చేయడం మంచిది.